各位聽眾，歡迎上來檳城福建的節目。禮拜我人的特別嘉賓，就是遮久無轉來了。這个禮拜欲參我人講老蔦，歡迎日本老姨。大家好。日本老姨都轉來共我人拍 call，我人閣有啊老蔦檳城的翁小囝，歡迎。大家好。啊，這炮的聲，celebration 開來開門。啊，怎麼聽到炮的聲？小鳥。我這邊後門口人放炮，放人會。啊啊！這人放炮的，啊，攏慶祝咩？毋是我人放炮個個，人真做幾個故事來開店啊喲。人慶祝，人係講幾個故事啊？係鬼差啊！鬼差啊！了閣有，等陣閣開到點來個，閣有啊，他咩啊？閣有啊，三八寶歡迎。哦，大家好。三八寶就衰，看到會講講三八寶故事啊，三八寶都就唔講。講係咩物件？你叫我 edit 的物件可能啊，然後閣有阿毛姐，歡迎。歡迎大家好。阿毛姐是三八三八就係鬼，所以我會歡迎來講講鬼故事這禮拜。OK，所以頭頭咧是欲講彼个啊三八寶的故事先啊，三八寶。衰哦！我無 edit 過彼个，我講聽我寄予你先，我先寄予你先，啊你聽看看 OK 哦，我 feel 到個無講按怎啊。好，係咪寄來好啊？我先寄予你，我肯定我無 edit 啦，我寄予你聽了，我聽都 OK。I mean 你有講啦，你講成少少，人講就不要緊啦。你無講佗一間，I mean 你講你厝 area 邊間，你嘛無講佗一間，應該無人知。我唔係啦，係啲我聽了的時，了我寄我寫起來的。time 嘅啦。幾個 minute 佮幾個 second。好，OK OK，會使會使會使，我寄你，你共講講。了啊，特別較尾啊，知哦，因為我八月特別我知我知用啊。啊，OK OK，你若是講啊，你可能過咗幾點鐘，就是我閣無寄你來講，嘛在你 email 我，還是要寄你。OK，當今歡迎當倒轉來檳城福建的節目啊，倒轉來講往這禮拜講幾个故事，往時講個小驚嚇，還是閣欲叫我 edit。實實有人我毋知一嘴啦哈，嗯，了。就是幫你買啊，是阿毛椒啊，阿毛椒都幫你買，阿毛椒啊，阿毛椒，阿毛椒對啊嚇，無好啲啊，阿毛椒你無聽到？哦，我聽到。你佇做咩？無，我細囝共細囝𨑨迌。哦哦哦哦哦。啊啊！我想講你講你，我想你，欸，真係出出來，閣就是啊，真係一個人 add 我。我毋是啊，到底 Skype 有人 add 我，我毋知講是我聽眾啊，還是你 spam 的你知？So please 共我講啊，白頭。啊，這禮拜欲講的，就是欲啊請日本老姨共我講講伊的彼个啊，誠久無轉來共我講的鬼故事，日本老姨。好啦。嗯，我等閣加另外一個聽眾啊，是啊，這个柯卡爾。柯卡爾頂一禮拜講欲參，頂一個月欲參完啦，無伊毋知是睏去啥物，毋知，所以無，所以無 join 著，啊，這禮拜還 join 者。然後日本老姨，你你啊，關於鬼故事欲共我講呢？你誠久無來參我講。我講下，嚇，我欲講，誒，這裡絕對轉哈，是我的媽的 third death and 伊伊伊伊三期，第三年，哦哦哦，嗯，今仔日啦，準準啦，然後我欲講許，伊的。伊過身的時候，伊會姐妹的故事啊！哎喲，哎哎哎！著佮白姐我人。呀！啊，especially 我著佮白姐共你講。呀！啊，不就我實哈，我嘛是過身那時嘛是 after that，伊人嘛是帶行去這个這个面啊，白雲山，我 Erskine 的啊，彼邊的位啊，去放彼邊啦，係哦。了嘛是去做坐暝咯，坐暝了了了，當今新款的人哈，伊人買予伊較快了的曉，坐暝了，後來是嘛是講去做功德予伊，你知？了做功德嘛是叫我人甲了，就被毋知啦，伊人叫彼啥物地主班的人來，人上甲彼彼彼做功德啊！毋知哪樣請伊的官了都有故事，都叫你囝兒甲了苦掉啊，做到一半大風大雨來，你知無？了哦，了個袂做，都著 stop 打 break 一下，都叫甲了入去都對用佇伊風手頭手頭，伊會這個實甲了，伊做袂趁，你知？了都甲了入去，但決定伊予食咧時，都叫阮甲了都再出來苦，都再去對伊行過伊的橋，休伊的孫仔囝呢款，你知？了了我人甲了嘛是對伊行咯，行了後咧叫阮甲了苦咯，了伊去念經，伊去請伊的地主班的的的故事啊，講毋知啥物看病了死啦，舉藥啦，毋知啥物啦。了後咧甲了苦了了，兄弟仔嘛照照排咯，就是第一、第二、第三、第四按呢苦掉款爾。所以上甲火車路啊，可能對啊，甲了經常火車囝去苦掉啊。了我直直感覺著人共搭我共食，我就是講我的小妹後尾去搭我，我都無變去用佇彼邊去去去做緊的地主班。伊人去去朝緊的官了，我也毋敢講話，你知？了伊直直直直搭我共食，了後咧時我就是無變啦，我就講啥物事？了我小妹也嘛應我，你知？了後尾我都等拄拄去唱唱唱唱，伊萬一伊倒來搭你共食，了直直變做啥物？我問伊，伊講無物啊，伊講呢，了莫插伊啊喲。了佢對萬一阮再去行起咧，都叫你講啥物過啥物橋過啥物去叫你嘛的名啦，毋知啥物個了喲。伊倒再來，啊萬一阮就在哭咯，伊萬一倒再搭我共食，你知？就是咱萬一都抾我的衫呢款，你知？了我我就問我我到底是伊搭 break 落雨時，咱阮都在 break 都在去等掉，萬一久用佇伊對來點，這個係倒個了，你知？了我就問阿小妹，我你做物事共我電嘛規暝直直叫我，我想講我直時叫你，我講你點搭我共食做物？我想講我嘛若去幫你，伊講我都無做半項咧，你定定去問我做物事做物事，我都無做啥物，伊問我，了我就咦，按呢款啊，你知？我都無記著半項，你知？如果半項咧是，了我人。誒，也毋知是三八喙膠帶啥物，毋知啦。你知坐暝時啊，嘛是隔壁隔壁都有別間的人，有人轉放彼邊的對。了早起的點聲時陣有。等下這本來，你講啊，彼邊橋是白雲山是較我咧平華紅火車會彼邊呢？啊，彼邊啦，彼邊啦。哦，講伊幾若間接掉啦，OK。嚇，伊 hotel 啦，伊 hotel 幾若間接掉的，對面，伊行路對面有觀察點啊，這間。哈，對對對，欸，觀察站，我咱嘛是去買觀察，阮頭一擺知著，原來去買觀察包紅包還鐳的喎，我人都袂曉做。哦，你去看觀察，去看咧咧觀察的點聲時候，你經好咧時你出來啊，譬如講咱三人入去啊，伊三三三塊紅包予你的只。哦，有鐳的哦。鐳的，伊伊做伊伊便當你知？哦。伊予阮包紅包，一人一包都轉你知？哦。無幾鐳啦，一個紅大面當時毋知一箍銀啊，something like that 你知？那我人毋知本你就入去觀察店去買伊个觀察去揀，伊講伊講你袂使揀彼个觀察，你入去你目睭就看著，你感覺彼个觀察是你你愛呢，你就是買來講按呢款的，你知？按呢款就是意思講，我 because before 去是伊請的，你知？伊請你你你嘛講對你來去揀伊个伊个大厝，伊講按呢款。這是死死了鬼的事啦。伊伊佇帶去，伊伊死死佇帶去彼邊的時吼。伊嘛是伊个伊个，你你咱去叫人來，人就有伊个這个這個那摩羅對來了咯。咧伊就講當今行去揀你媽的大厝，伊講按呢款，你知？啊，咧 after that 是講若你媽當今對條路人行按呢款啦，咱咪過去對面去揀觀察咯，去揀觀察佮去揀伊的衫，你知？哦，伊個伊個衫了。哈，伊有意啊！咱入去，咱入去咯。伊講入去，伊講伊伊第入時，伊共你講咯，伊講你若入去，你看咧觀察，你感覺會看著會嚇你呢？就是佛像咧，伊講就是莫去亂亂想咧，伊講按呢款，你知？了衫攏上，你入去你看著咧衫，啊？真係放較貴啊！別別別別！嚇了。我覺得上呢款的，你知哈？咱我我我人都毋知啊。咱對來是覺得蒙查查對來，欸，做咩事都紅包寄？那那我冇聽過本。頭先聽到紅包，我諗咦，啥物事都紅包寄？伊講哦，這个是 cancel 來講，伊講萬東伊講伊只活人入去這所在出來就欲寄紅包，伊講按呢款就只伊人會 cancel 來按呢款，你知哈？然後嗰時嘛是我人我人。毋知啦，兄弟啊，嗰粒三八啦，感覺對啊，嗰粒三三無色按呢咋，咱嘛是坐暝啦，隔壁隔壁嘛是有人。較早來的人嘛，較早出山咯，了我人這邊嘛去接金紙咯咋，了伊彼邊出山了，伊嘛是去拍 band 咯，了我人真正較久就捌拍 band 拍 band 做，你知無？了伊人我人是想講較久的 band 啊，真正苦的故事，樣拍甲咚咚鏘鏘啊，物是幾個嘛？莫知伊 band 甲了來甲了鄧麗君的歌 music 的啦，早早的啦。我是欸無驚咧，無成個講你。無驚，了我人就家帶這邊。這邊去借，我兄弟啊個了啦，這邊去借就紙金一個，都對伊唱歌咧，都 shake 一個，都搖一個，都唱甲嘎嘎嘎嘎嘎嘎叫的款就。我 baby 的人去大下嘅考個波士兵來看這邊一班的騷查某，我咧毋知你是唱個啥呢？了了你，我是講我感覺是吹個帶啦。哈咪介紹嘅？因其實拍你世上只有媽媽好的歌啊，阮的好，那是媽都哦，做得好啊！我我人我啊，這個這個無拍這個，伊拍這個咩啊的啊咪鄧麗君橋咩啊，嗰個咩 The Moon Represent My Heart 啊，個甜蜜蜜啊，我的心，我的心啊，這個代表我的心，個甜蜜蜜啊，都甜蜜蜜啦，你呀你呀拍你嗰啲，按呢看你咱都都早早的歌啦，都福建歌啦，毋知咩啦，咱我人這邊嘛是毋知隨家帶伊講受濟，毋知啦，你知。啊！了後尾暗暝時欲去放藥的時啊，都驚甲盡啊，叫兄弟仔對來你知，對來啊！你是驚你是驚是因為邊一個別個別個主人啊，係啊？哦，伊伊伊 toilet 暗暝驚，伊 toilet 食，伊 toilet 食暗，伊個記彼個彼個掛茶的後尾頂爾，你知彼死死氣，爾。無，因為伊 toilet 後尾就是黃本了嘛，黃黃本黃本，一。你伊是是整有後尾攏是亡了本，你伊哈後尾本是亡了，會使記哩。後尾嘛，你特別過彼死邊仔，你共行去後尾共伊放尿嘛，你驚嘛驚，咱嘛叫遐驚愛放尿時就規班甲你去就，去啊！你知彼個伊伊樣你知，你啥講伊四人樣換衫了時吼，嘛是換伊佇四樣衫予伊啊，你樣穿來的衫吼，樣掉去後尾有只個袋咧入面整回個了。呀！欸，四人的，一個一個新的四人衫個來，掉佇袋咧。無無，新的四人衫一換變變，予你四人穿了，彼個四人紮來這邊的點時是啊，一口咧一掉去，等樣出山咧出來人過來舉舉，到一會去講電視去燒燒個了，予伊就，一阿未出的時樣的衫，個了穿來衫，個了掉個興啊掉個去，彼個袋咧面前個了，哎喲，我都驚甲盡。欸，做等陣先。哦，個無伊當咧無火咋哈？伊春春下你看你褲唔口會火哈？會暗你袂冚門咋？我伊每下袂冚，伊每袂冚，了每袂冚了了，伊都烏暗烏暗濕濕按呢款驚驚，你知無？係驚呢，你知？驚了嗰陣時就講，哎喲，我我掉較三擺幾暝，直直 Q 我直 Q，了就開始咪講，係咪你你你過啊？伊做你講的，係咪先過啊？個 Q 你咩？還是講地是規暝啊！佢都講 Q baby 直直打你個食，等等等等打你個食，你知無？哦，是毋是你一人爾感覺著你你你別個姊妹個啦無感覺？我我一人著爾，呀，了就著了了我就驚了，就了了我小妹個了攏驚了，了小妹講你莫講了，我講我莫講嘛是袂袂使，莫講我一點點打個食咧，我講就呀，了我驚了，了後尾就我咱遮做兄弟啊，個了欲對的時啊，嘛是坐暝了，the next 啊啊未出山過來，咱我人嘛是倒對去厝時嘛是第一叫人點大香予伊咯，50箍啊，一暝五十箍，伊伊香袂使蝕的嘛，了就甲了驚，予我著按呢款啊，你知我兄弟啊，個了直直無對厝去到落啊，去去去，個另啊，clinic 24 hour 我去討 sleeping pill。啊！你人家己嘛本驚。是無，毋知講底，毋啊知講毋是咱嘛，不，咱都驚，伊都講，because 伊會伊會那毛老底共你講的，伊講伊當今哈，伊袂過七伊伊會伊會對來看伊子孫過的，伊講伊伊兄人掉做要免驚，伊講按呢款，了我人啊看子孫若無看子孫，本驚但是驚咧。係咯，是啊，是啊。無對厝，你知你知，because 暗暝時夜暝，伊就予你食食一物件，伊包的嘛，茶米粉啊，牛奶加甲了油了飽了，你知。有啥食飽糜哦？哈，我人連連啊食，哈，連連去這轉就無人 stand by 掉佇共邊啊，攏家己的厝的人。無半啦，甲了行去走了，對，咯，頂久我外公佮我外媽死佮我祖死的時候，我的小弟佮我的表小弟吼，佮我的個叫咩姑啊，伊人佮了輪流過名，所以免免免予人50箍了的，因為我嚇，我就驚就叫人毋知啦，maybe 我人佮了按呢款就見generation 人驚。你按呢無關係啊。你媽都嘛真可憐一個人佇個拼命。話啦，這個物件。特別留意啊，你你有看到？啊？你規日看會到的，咱有看到物件內面。我看到我 feel 到，你就了你我著按怎？我著我我我著共我表姐，你知咱嘛是啊啊！即係 OK，我先講一個先。了我人嘛，了去 hospital，了去共 doctor 講啦，喲，we all need sleeping pill 呀。伊講阿咪數個路人特別大大人，我人我人記。伊伊伊有影就就伊講，伊講我伊你你問甲你都講掉講，伊哦我明白，伊講 OK，你有影予我 sleeping pill，未來共咱有 sleeping pill。你梗係睏啦咧。睏，欸，做都知哦，這個故事啊，sleeping pill 啦是第二暝你知，頭一暝我著，我人我著數啊先了，after 咧第二暝驚甲了，逐逐人去。哦，袂怪，特別等陣等陣你燒掉聲，基本上要燒掉聲，嗯。我本每別人聲，我輪到對人講，所以人家留掉聽。你無共你嘛，都講莫來揣你咩？啊，個電話共你講你煩哈。 OK，所以當當叫當當叫我欲予啊，這個小囝寫伊講伊就捌聽過這個故事，毋知是真假，特別欲予人寫予咱聽看，別人捌聽過，講看小囝。 Actually，這個故事是我家己故事啦，毋是別人的。啊，哦，你別哦，家己的，哦，OK。別人囝子。Actually，你知講我大佇紅十字會嘛？了，我人白白讀平拄的嘛。啊對。了，平拄逐日到，就講拜六禮拜，usually bus sekolah 無載了的嘛。所以我逐日到嘛就行路去平拄讀冊，去課外活動了，然後甲轉的咯。啊哈對。了了，我人若是講我會行行去來講啦。啊，我若想買，我逐到有 shortcut，就是講我行過彼個墓了的嘛。啊對。對。對對。所以若是莫行墓，就是行咧大路，了共彎入去，彎入去每一墓兩條路邊邊每一墓個了的啦。了特別因為我 shortcut，我就行車車破過彼個墓啊，走出嘛較近咯。了有一日點影，阮個對暗暝 bus sekolah 走去的咋，因為你知講古早古早點聲咱平拄的門口啊，彼個舊石路較了啊吼，有賣有賣占行嘛？你會記哦？有賣落落啊？你記得古早個門口有嘛？對對對，平華頭前，啊平拄頭前的學哥哈。哈，所以了阮舊橋咯，了個逐兜有時個買 burger 食咋，了食了食彼 bus sekolah 一個逐兜你行啊去門口，你大擺空位啊，是 bus sekolah 的對。因為 bus sekolah 一個逐兜等個彼邊位對。啊對。了阮去到彼邊的吼，了 bus sekolah 走去了隻。了走去嘛就行路對咯，無變咯對。了行路對了，逐日到我人個啥講啊？你是參參一陣的朋友啊，是家己人？有有時一陣的朋友，有時一人，嘛這兜咧吼是一陣的朋友三個，阮三個白白行的。了我個行一半了，我個破過彼個位啊，行對了有行喙焦，你知無？我袂記講是是下晡還是還是二三點，反正我應該袂記點聲了。特別我會記啥是5點幾6點，反正點聲。了我個行行 start 行入去咯，行入彼個墓位了破過去咯。逐日當一人去行對無事的嘛。了有一當時吼，有行對頭頭一道行對點聲，行到墓一半點聲吼，有一個老阿婆啊，穿條咧有花花的衫款爾啊。伊是我我會記來講是啊啊！你當看戲，就當看戲看到啥？彼個 purple 是加 purple blue 款的 colour，了有畫點畫點，款的阿婆共朋友賣水你知無？了伊伊了我個我了個喙焦吼，也奇怪，你行喙焦，我我有買物件食的嘛？對，了我食了，無 feel 到啥物嘛，對，了特別會喙焦你知無？了我就講啊莫啊，因為我無鐳嘛，無鐳，了我先有鐳嘛，了伊就去買咯，對。了伊買了，了我就講吼，買了啊，買了行行人就行啦，然後你知無？了我就奇怪，啥物事阿婆買了，伊彼個阿婆擺的擔佇咧墓的內面的位置，了個我記落無講行遠啦嘛。了我就講哦，maybe 阿婆家邊會擺到大，都有人行，因為有逐逐兜學生去行過本呢，行我哋刷甲對本呢。了我我就無管咯，頭頭去行過，了頭頭伊買本，了對了了無事咯，無管伊啊嘛對。了過咗第二日的點鐘吼，啊，等等等，欸，小姐小姐，你有講，你有共講著話？因為阿婆歸類咯，阿婆共講毋知一撥是兩撥咯，有伊有講。所所所，你無你無你無啥感覺是是看伊吉哩吉哩阿咪無啦，是像個平時食無就邊買物件，可能啦。哈哈，是按呢款爾。哈了。了了，伊有好走類了，我個白白轉。了行對了，了我個無看這無有一個阿婆佇咧邊賣水嘛。啊，吉哩哈。了了，我個無去管，就我無管你，我就行對厝咯。了我個那個白白轉了，了這是頭一樓過啊，就煞了只。了過啊，第二樓點知吼，是啥個講下晡時啊，只下晡啊個，我對啊個，毋是3點幾的反正，彼是共我講是傍晚五六點款嘛。我一到對時吼是三四點的反正，按呢轉點正只。了啊，我人過去常常 member，因為我特到在白白嘛。了有一個無來，所以我剩兩個人呢，所以我佮我朋友兩個人呢。了我就行去，了。閣較是像阿婆喎，閣較是喙焦你知？了我朋友一道有曉咯，伊買啊水，伊閣毋知買物件食，兩項你知？哦，伊閣伊閣買別項物件，買水買別項個。哈，是哦，吼，啊啊，我目幾層啊。哎喲。了，欸，我上起古早嘛。好啦好啦好啦。了，了閣買了吼，閣行啦行啦，一道我閣真正。真正舊咧，實在真正好氣啊！咋？啊，怎有一個阿婆吼，佇彼邊賣水你知？了按呢準吼，連我我我行到一半，因為離開阿婆無講遮遠了嘛，所以阿個阿個差不多有七八個望反爾啦。我閣轉頭過去去看咧阿婆，頭先轉頭過去是阿婆閣有佇徛較邊，阿婆共我笑嗰隻。了閣行較遠淡薄去啊！我閣轉頭看阿婆吼，阿婆無佇去啊！你知？連打無去了。喲，了了了，我閣共我朋友講，我朋友閣啉個了就咧水只，啉個了了了，一食咧一食的毋知物件來啦，毋食個了就，了啊了我閣共我朋友講，喂 friend 啊 friend，你轉頭過去看啦，你阿婆無佇啊，你食。了吼，了伊閣轉頭過去看啦，看無佇咯吼，了伊閣伊看我，了我看你，啊你看我。你全部你按怎做啊？查甫一波。喲！你個是人幾年級？應該是三四年級啊，爾。哎呦，你細漢的 parents 予人行落去。頂到無啥，係啦，頂到個，個早晨咧，頂到一年級就行落去就斷了咯。是啊，是咩？係啦，老實，嗱，那較久囡仔個了嘛是按呢款，個了特別家己行。一年級就要行。欸，了接落來吼，接接落來是，我感覺講無驚一人對來啊。了過啊吼，個我的朋友第二日吼，伊無去讀冊，你知哦，比如講讀上班的嘛。了過了啊，我問伊，伊無來就久咗，伊無來足足有兩禮拜啊。哦，破病哦。吼，了後尾是我有去厝問伊咯，了伊老爸講伊破。伊講老爸講破病在流屎，了了咳嗽，了後尾是我共老爸講，按呢款事咯，了老爸閣帶伊去，伊老爸拜四面佛的嘛，老爸閣帶伊去啊拜四面佛咯，了過了無久哦，伊 OK 咯，六六十七都轉咯。了我伊哦，啥物事咯？了伊講哦，毋知哦，認真食到來垃圾物件，伊講伊嘔，了伊伊伊嘔出來伊的物件吼，伊講啥有糖有糖啥物件。了 after that 吼，我人毋敢行彼條路轉啊。哦，係我就是會每你看你個食咩時，閣捌看過伊啊，是頭無看著伊啊，毋敢行啦，係咪？我毋敢行條路，我我共你講行過彼位點知吼，較尾較尾較尾行去，我去看彼位啊。了了有一道是有一道，有影有一道是啊，旺角大間的啦，啊，十幾個人款啦。了啊，𪜶毋捌行過雪角，叫我人帶𪜶行雪角去揣。了我人十幾個人，我有影直直是去行啦，帶𪜶行咯。那個上上是真遠的嘛。了行行行行了，予我行行了後，了一個曉這我行到底，阿婆袂動，你知？了了我行過吼，我了我看咧彼邊吼，有影一個小影是阿婆的小影嚟。呀，一望呀！啊！喲，無幾長哦，喲！了我咁樣走咯，我咁樣走了。自從以後吼，我毋捌行彼邊，我唔係錯人行彼邊。哦。這個位，佢按呢講，看人看到一望，按呢一個粒望喎。會啦，比如講你常常行彼條路嘛，彼條路是 shortcut 來嘛，愛我坐落去。我愛我愛我愛，我打對係啦，再去啦，再去看。我都買。我再轉你就只見去看。你看啦，喲，未必去翕相，應該是去夾你 recorder 幫咱 record 啦，每阿婆，你會記你袂水哦，你看看會落掉唔聲。你哋朋友講伊水好啉無？無啦，以前上個人袂紅糖水啊，無去笑本啊，嗬，是。個摻紅糖水嘛。你伊個袂咪食的物件，你朋友家買？袂記啊啦，你記啊？幾年我無三四年級，我無那個記。袂記啊，我會記講記清楚，就是伊買水啉爾。哦。了了啊！當今我問這我啊，要歡迎我新椒都對那曉這啊阿莫椒，阿莫椒啊！你欸，等陣等陣，要 remind 這個啊，三百步你寫住你 microphone，特別你靠著你你麥你你 iPhone 還是 iPad 啊？我用 MacBook 啊。你 MacBook 啊？你去搞到你 microphone 啊？你穿 headphone，你 microphone iPhone 你麥啊？麥佇落位 MacBook 的位。啊，到底你這個我毋知是倒手邊嘅，彼個 speaker 啊邊位？我 speaker，speaker 佇倒？當然你穿條 headphone 哦。有啊，我就是沓條 headphone 啊。你是毋是穿 iPhone 的 headphone？嚇，是啊。你 microphone 咧是用你 iPhone 的的位，你彼個調調的位 microphone，所以你你直直突突突啲時我聽著，所以你彼個 microphone 調調的莫叮當，嚇莫叮當，莫動著彼個，啊感謝。了啊啊，每對對這個。你看2禮拜啊，兩五個月啊，喺你確看嘢嚇。伊講未有幾個是講，講我就跟咱一年一直斷去 offline 去啊。伊朋友咪係你共伊講啦。喲，兩兜你知哦。確看嘢定嗰時講係咪故事咧？確看嘢是講伊高水厝嘅朋友，伊講伊在厝內面看到幾若人燒死嘢啊嚇。伊伊幾個故事真刺激。係咯係咯，就是伊個只接要共我講過，兩兩個月啊，我 try to 講呢，伊個未未未接通。然後嗯，OK，等我我當然欲叫你沙巴的的阿莫椒講講伊的伊幾個經驗啫。你買過隻狗咧？你買過隻狗啊？三百步。有咩？有。你啲果條係啥呀？啊，有可能你手撳掉好的嘛，係叮當。嚇，佢就撳掉你嘛？嗱，當見咔咔咔咔，我就聽到，無直直亂 recording 會直直聽到咔咔咔呢。啊，了來講嚇。阿阿莫娘，毋是阿莫娘，阿莫鬼，毋是阿莫椒，阿莫椒來講講。阿莫椒是沙沙馬的聽眾啊，伊伊啊，這個禮拜是頭先來共阮講話，你頂伊個當時伊個來共阮講，你得一個，毋知得幾時放啊？Anyway，你就講講你會啊頭，這是頭一擺共阮參加鬼故事嘛？所以你到底沙馬為沙馬食一鬼嚇？山巴山巴嘅鬼。我我我頂擺啊12歲，我共較大的啊較大歲聲的朋友做陣去新山，彼个 Mount Kinabalu。哦，哈，彼邊真濟我聽過。啊，因為彼邊真濟 accident 嘛。哦，用去爬山還是用用啥？無無，彼猶未爬山，閣是駛車駛車去半啊半山彼邊。哦。啊，了一路是行路，你講過一行路就一 accident 嘅大擺彼邊。是咯，愛去 National Park 嘛，彼个是沙巴的 National Park 嘛。哦，哈，你講下。了我人就。做咩做 accident？是伊路無好，是伊路彎彎的遐。無，伊就是 corner 彼邊，伊人逐逐擺啊，掛車，就是經 corner 彼邊，你看袂著對對面的車有有車無車，你袂知吧？哈哈哈。啊，了我人就去彼邊啊𨑨迌，了到彼邊半山就𨑨迌，𨑨迌了。了到暗暝無路對咯，了就駛車落山咯。了落山，我朋友講，彼个消音機，因為我人頂擺是用彼个一張一張，彼一張一張消音了，舉去洗的。啊哈哈。了啊，講賰閣賰淡薄，共伊翕了咯，翕了了，明仔載舉去洗咯。了我人就就𨑨迌咯，你翕我，我翕你按呢款咯，翕來翕去咯。哈哈。了翕了了就舉去洗哦。明仔早起，伊人我的朋友伊人舉去洗洗，舉出來看。有一張翕著外口的啊路是，你會知路伊逐禮拜有彼個啊啥物，彼個啊有時5個 kilometer、10 kilometer 彼個。 speed 啦，看你看得快，你後頭邊啊。啊，了有一個查某坐緊遐邊頭毛長長的，了目睭流血，愛哭愛哭按呢款。呀！呀！伊目睭流血啊，毋是講咱看戲按呢款目睭流血啦，伊是啥講愛哭按呢款流血，像講有物件愛共你講按呢款咯。哦，伊成伊目睭成個會共你講，伊只濟心事，可能會款下就是講。啊，像講伊有代誌，特別伊可能是會時陣了有啥物代誌了，袂當講按呢款啦。哦，你伊伊你伊你看著伊面明明哦，還是無無？明明會明。如果有小應該我愛看。有佇我朋友厝。欸，你使 scan 好啊？scan 好啊？按怎 scan 啦？啊，你無你叫你 iPhone 曉，你 iPhone 4 曉，翕伊的小影，那是 email 好啊？哦，放到 Facebook 邊吼。 Facebook 還是你 email 好啊？本嚟使。我 email 啊啊哈哈。你佇面冊，你面冊會載嗎？啊？面冊變咗跟網頁。哦哦哦。 OK。了了，彼個小影看了，毋是按呢款就好了，了落落尾他媽有看，就直直做夢咯。喲，伊死我毋知敢看亂呢。我毋知敢看喎，欸，不要緊你行予我咧，我目睭放霧霧啊，是我 post 去 streaming，無，我 post 去 Flickr 咧，我就一頭到尾 computer delete 去。特別咧，伊做夢了，伊我老我朋友講，伊逐日做夢著伊了，伊共伊講講講講物件，特別我朋友聽無，伊就是按呢講，就就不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 就，我朋友共我講，伊成個 nonsense，然後伊聽袂著人，伊講的物件。啊，是咯，了按怎按怎伊咧會袂當咯，落尾也也也做直直夢夢夢過一時了就無咯。啊，可能袂當 communicate 記得較是按怎咯。哎喲，死我欲看我的小影，我個 curious 喎，我個想欲看。啊，會使會使。欸，你有你 iPhone 翕你小影，你是你 email 予我？你知我 email？啊，我 email 你佇 Facebook 邊有啊？啊，Facebook 有啊，邊個福建 .com 的網頁無？哦，OK 啦，嗯，邊個福建 .com 的網頁這手邊而已。啊，靠近嘢來啊，嚇。啊。靠近嘢。靠靠近嘢聽到。 Hello，聽到？聽到聽到，你聽到我啊？Hello，啊啊，聽到嚇？欸，靠近嘢，我問你做乜兩禮拜啊？有有有。欸啊，這個啊啊，靠近嘢，欸個對嘢啊，個只對嘢喎，靠近嘢個對嘢。OK，แล้ว啊阿莫阿莫蕉阿莫阿莫咩啊？阿莫阿莫蕉，阿真就叫做死記。阿莫蕉阿莫蕉，你是看著啊，彼個較小小影的時候，你人規陣，攏一陣的人，就一人、三人，還是幾人、五人？四個人。四個人，你看著咧是逐逐人看彼隻小影，了逐逐人本夢著，還是幾若間夢著呢？伊人有夢著，特別無夢著我，若夢著我就好勢了。啥物無夢著你？是咯，就是夢著我的朋友呢。我朋友有夢著呢，無夢著我。你無，你家己有夢著呢？你家己無夢，你較無啊，無啊。哦，你無夢著，特別你朋友幾若間夢著，三間若咪夢，加加了夢著啊？嗯。哦，你一人無夢著呢啦。嗯，若是夢著我就好，我問啥物字，欲知。喲，死你真衰！無，我看你你問啥物字是咁咯？我哋係不落嗰啲啊，這個不來去啊，這個嗰啲，這個我睇啦，可能你出了個，你個，這個是可憐鬼啦。欸，John 啊，小傑對啊，小傑下小傑對啊。嗯。伊毋知伊毋知佢，欸無伊 offline 去啊，伊 offline 去啊。可能伊特別伊對伊的 sister 的厝的時候，可能袂講。了了啊，啊，我喂喂嚇，這係你呢？300步呢？誒，你頭我講嘅是咩？嚇，按呢咩？嗰個人講啦嚇。等陣300步你想好好你會講咩物件？哦，上好好咧，我本就一幾個故事。 OK OK，特別你問問講到，佢叫我 edit 啊立你啊。哦，未，這走，這走細字啊，嚇，佢講。啊，較早毋是講著主持啦，講著笨蛋葉咩？你叫人買完了，人無買完。未記啊，對。就是我頂禮拜聽到對啦，我就笑著嚇啊！接落來曉，你就知講笨蛋葉是無可能，若是講你知佇你 garden 的位，無可能講會避會著的，若是講佇你廳內面對，你欲行甲遮近，才避會著的嘛。曉了，有一我公司了之後曉，我人毋知來講這是7月還是清明的時啊，袂記啊。了就暗暝就直直味著咯。了彼時我人 actually 毋知的，了有一日去我媽的厝食飯，了了彼時，我的姆就講起，伊就講起伊的觀音媽啊，無人去當，了伊的觀音媽家己會曉按怎變，你知無？哦。你一你是講觀音媽係一仙的觀音媽啦，哈，伊一仙的嗰個觀音媽啦，嗰個 idol 啦，就是擺掉佇個佛道的位啊，會很變，你知？咱伊講因為伊印尼工人，伊講時時你飼了，撨著伊啦，哈，撨著伊啊，你無共擺佇，你知？咱伊印尼工人就講，我若是講飼伊啊，我就共擺佇的嘛。伊講我那個可能擺甲按呢歪過，因為伊的觀音媽是上較向伊的家母按呢款，你知？然後是 after that 伊就想講，maybe 是接落來伊有念經了，伊感覺講伊的觀音媽上較有按怎啥共通靈按呢款來是按怎？哈了了，伊就講，了有一道伊就聞著有斑蘭葉的味。了彼時，伊就問，特別伊個觀音，我的姆咯，哦，你姆嚇，我的姆嚇，了彼時啊，共伊這觀音媽無無。等陣，等陣你姆姆是主要無咩記啊，姆是你我的姆就是我的爸的某咯。哦，OK OK 嚇。就是我的爸的姑的某啊。 OK OK 嚇。嗯，了伊就，共觀音媽無 related 啊，嚇，當天這個觀啊斑蘭葉，了伊就問伊的工人，伊講你聞著哦，有斑蘭葉的味，按呢重，伊佇個樓頂聞著，你知無？了啊，伊就講，按怎樓頂阮聞會著按呢重味的斑蘭葉？了伊講，normally 都袂聞著的嘛。了彼時伊工人共伊講，伊工人是印尼人來的，咧伊工人就共伊講啊，你知哦，拄我人印尼人曉，若是講有斑蘭葉按呢款飛入來你厝啊，就是你厝死了的人曉，對來揣女人啊，對來看女人啊，我人哦，伊只按呢老吼，特別伊是台灣人來啊。我覺得蹛佇這邊食甲按呢老，聽了按呢一個印尼工人都無聽過按款的故事本來。頭一擺聽著按款的故事，了 after that 一直來共人講，我就因為吼上個是有一暝的時候，我坐了佇我的嗰個我的媽的厝大廳位，哈看電視，你知？了不如一陣的斑蘭葉按呢款來，你知無？伊味啦嚇，哈，伊味閣一先的重。我上個是我媽的草埔嗰邊是無栽斑蘭葉的，若是講我無記錯的話，毋知有栽是無栽啊。特別確實實是無栽，特別 even 若是栽嘛無按呢重味，了了了真正重味，你知？伊重甲落重，你知？伊是規個廳，你知？去甲食飯廳嗰邊，你知？你亂甲了人規間厝人聞著個去甲食飯廳了，曉閣閣。閣上個是過去我的姑的大廳的厝，because 我的媽佮我的大我的姑的廳啊，食飯廳，還有佮伊的廳，還是拍通了的。哦，你兩間厝特別拍通啦。所以伊的個斑蘭的味曉過甲過去佮佮邊個哈，然後真正重的，真正重甲上甲一般我共你講吼，人人。逐逐兜夾板凳葉來，人貼了曉嘛是貼啲皮講曉。哈哈，味的哈，按款味嗬。按呢重啊。伊個咧無誒，伊個咧味，比個咧閣較重誒。哦。像個芳水按呢重的。了，我無插啦。Actually，我頭先味著的，早幾年時先我講一死啊時，我都味著啊，但係我無插伊。佇我的厝家己先味著。你是想講有可能是你厝外口的斑蘭葉？哈，因為我嘛有知嘛，因為我嘛有知斑蘭葉，毋知一一股可能佇後尾邊嘛，所以我就想講是斑蘭葉咯咋。But after that，我佇人的厝的時候，也是有一道的時，毋知家己看著哈。看著人的厝本有栽板凳，然後看著伊的厝的板凳按呢大叢，比我人的較大叢，了我就想，哦，按呢大叢，生按呢大叢，這就是食，叫個啥物啊？這叫咩哈？fertilizer 啊？啊，這個肥料。哈，我想講伊食肥料，食按呢大叢，真正懸的咋，像佮人的腰按呢懸的咋。了我就想講，哦，這就是伊味誠重的，了我就著佇行過去去聞，你知無？了我就聞著，欸，按呢清爾。But after that，我聞著講我的厝的廳曉，按呢重啊，我的厝本是，你知無？大大廳曉，伊味重啊去 kitchen 嗰邊哦，去較後尾，會使是講規个規間厝，因為規間厝去較樓頂會按呢重，你知？去較樓頂去。我去幫助的時本味著，你知？特別我無共我媽講，因為我都毋知到底啥物來，我想是 maybe really 是斑蘭斑蘭味。了我了我媽本身是有味過，但係伊本點點無出聲，了我無毋知到底啥物，我覺了是想講是 garden 那邊斑蘭葉。小囝，等陣等陣，小囝，你先你先你 mute 你麥，你車聲，我聽到你冷咕嚕咕嚕咕。 OK。嚇，你 mute 你無講是 mute 掉嚇，了嚇，sorry，三八無講就去。了我 after 我毋按怎共人講了這個事吼，我就上加感覺 maybe 是正的咯。因為 after that 我注意就是你阿三講，你五個嚇，共人講的。嚇，了了，伊本上個誠相信，本來我after that 我就開始注意，你知？有影逐逐兜就上個是清明的時就味著啊咯，了閣有上個7月按款的時就味著啊咯，了閣上個是伊的生日的時更味著咯。哦。嚇。所以四季啊，有關係個伊你講啊，四季，四季對聽對味著啦。了就味著了，誠重的味咯。了逐逐兜我味，了我逐逐兜我，因為我的鼻孔真正 sensitive 嘛，臭的味一下爾我就味著了。了逐逐兜我就 complain 我就直直亂，哎喲呢臭的味，毋知蝦米蝦米樣直直亂咯，嚇。了我的媽就，了我的媽就會罵我講，就是欲規直 complain 臭味的物物嚇。了所以一頭我講有斑蘭的味是，伊通甲了就講，莫講啊啦，你味你開。聽著我聽著，嗯，呀，聽著啊。了我叫我小弟味曉，伊通講，莫講啊啦，你味你過。我講驚咩？還是講是？哎呦，啥物聲？這句聲到底是啊？這句 line 哈，都那是這句 line。啊，佢就會講。係，了我嘛是教我嘛，教我小弟講驚啥物，樣只驚死的啦。了我就講驚啥物，若是講是誠實是公公對啊，嘛是不要緊。就是咱家己人來，對毋是物外口的人。我講咱攏對已經毋知較早的時就有講過啊，真正真正重味。特別所以 after that 你話講咧，伊無伊都無來啊喎。舊年啊，頂7月的時。真是無味著啊！哦哦哦哦，嗯。了了啊，這個啊，這個日本老伊有味著斑蘭的味咧？無無無無，but I mean 我欲共這個阿咪阿媽叫咩三三伯婆講一項物件哈，我欲 confirm 一項物件共伊啦，係啊。但媽伊講啊，這暝阿咪是我人甲了上家。甲了走對啊，你講無關啦。伊沒可能伊毋知啊，吧，我家庭啦，我人甲了是查某兵來啦，所以查某無方便啦。你明白啊？哦。講毋是講毋是講我人著佇邁阿密啦，了什了都有囡仔細漢啦，你知？了袂講甲了，袂那那了伊翁彼邊歌迷人都講啦，查某人無呢方便啦，哈，有愛有查埔較好啦，講按呢款啦，係啦係啦，哈，我人是查某兵啦。你 brother in law 會使鬥過啊嘛？啊，不，無啦，你都無明白我人的物件啦，阿轉知啦，我 international 啦，你你毋知我人嘅嘅故事啦，我人覺得 international 啦。你是你是人嘅 international 的人係咪？你會小矛盾時候。就是講你毋知我決定啦，所以你你你你你你莫問啦，你是明白阿轉知啦，這个物件。聽聽得明白就對啦，嚇。啊，咱咱明白就明白啦，係毋是講就佇講我人無孝啊啥物啦，毋知彼个故事。了，彼个彼个彼邊的啊，彼个頂的人都講啦，查某人無呢方便啦，予查埔。這个物件，若是講賣呢，我人這邊邊一暝50箍，樣會做予這个物件啦，啊。所以嚇，咁你 because 當佢就一人聽著嘛，但無咱無講出來，人就講人家咱咧無孝啥物啊，所以阮特別講予先啦，我人覺得是查某兵來啦。了了，你你講頭一暝是你會，你會頭一暝嚇 OK，頭一暝我嘛是講啊，我嘛過身了，後咧時伊會樣嘛帶來，那時我人叫去揣個大厝啊，伊也無留，但是意思講，因為我人啊欲欲燒的啦，了嘛是去買伊个伊个伊个 condominium 咯，我去 Mydin 的位你知。了嗯，了嗰邊嘛是我人去看咧，床去看咯，看了伊講你人 suka 物啦，了了我下久我攏有想著啦。講若是講只，我若是講無基本，我攏我欲對檳城的，我我心是想按呢啦。就講我講 if possible 本我攏愛放我愛買，我講按呢款啦，就所以我嘛買，點時是我攏去揀，你知？你看呀。嗯，我去揀，了我就我我就揀，了我嘛愛揀趁了，但是共我揀的時本你知？你講就講買條當金樣講當金落愛買，你就買你等甲後頭時都毋知起或者伊可能無所在了本你知咧？講買買條不要緊會使放你啊，你是講你是嘛？你是買條是你是買伊的地啊？毋是地啊，燒的伊的伊的 condominium。哦，是啊是啊是，OK OK。你明白啊？講對對對。伊阿爸嘛，所以咱我的人咱買了伊連紅紙起來爾對對對，我知。對嚇，了嘛是揀予我買了咯，揀予我買了，閣欲揀我的咯，揀我了。了我咱咱就袂曉伊的伊的萬東的物件，所以咱嘛是我嘛揀較懸過來買幾粒咯。了人講你共跋杯看準啊無準啊，先有咋？了直直跋無杯出來，直直跋甲三擺四五斗無杯，就是無杯，袂準就是袂準的。了閣尾彼個彼個個彼邊的人的講到面咧的人來，伊講嗯。伊講我我講定定跋無對按怎做？咧伊伊講你揀到路，我講若我就欲揀彼個號碼物，你共伊講號碼物啦，伊講你買到路，我講若我買這邊，伊講袂使的，伊講伊是嘛，你是查某曉，你袂使行較懸過伊的，伊講就所以你拍無對的，伊講按呢款，就。了閣尾時我講吼，按呢款的故事曉，我講袂曉寫無濟啦，我講呢，了閣尾去經過較加過伊的咯，加過伊就跋落去就有杯啊，就有加咧，就嚇，就有加啊，有加了有加嘛是落去樓跤去做。去簽伽藍咯，你睇那買這個邊有伽藍的嘛，叫你登記出來，咪去夾伽藍啊，咪個了起來。所以永遠伊係紅紙，無人會使提你所在了嘛，了啊，了閣尾時嘛是做好了，after that 時嘛是暗暝轉仔咯，轉仔嘛是頭一暝一一呃一早一一一一下晡三點幾四個嘛曉，了暗暝阮睏的點時時，下時都袂曉知驚過你就，了半暝時睏到半暝時，我就半暝我醒了就，上上到袂睏就是袂睏了，我。你知我會記著了，你知我看袂著啦，我會記著啥霧霧按呢款了，你知看著伊把眼，伊又去伊伊入來房間，伊入來房間位，咧伊徛佇我跤尾的位，你知？伊徛我跤尾位，咧伊伊真正起予的面，你知？伊起予伊罵我，伊罵我，你知？你做啥物？伊伊講按呢，啥物事你去做咱痟的物件？伊講按呢款，啥物事你佇買上厝？大個我我好朋友為伊罵我按呢款，你知？了我就驚了，我直直用我手直直共欉就睏我邊仔，我隻手直直去抾共欉，搖搖，好叫共欉袂叮當，就是袂叮當，了我就驚了。了我我 right hand 的時，都是我都佇 Australia 的 sister 都在有我邊仔本，你知？伊就講甲了，對來甲了，對來呢嘛，所以翁無對啊，所以兄弟啊，佮咧睏，佮咧行過，佮咧睏上房間你知了，抾樣抾樣抾，無半人應我，你知袂起就袂起，了我會驚來徛後尾罵我，你知了我都驚，我嘛莫嚇我，我驚，我講按呢款你知，我嘛莫嚇我，我講我驚，你驚物，講我無嚇你，伊講是講啊，我無歡喜你按呢款做咧，講咩事做按呢小物件，伊講你家庭佮了個好便便，啊咩事來做按呢款的物件，伊講按呢，我講無嘛，我嘛，我對啦，我家庭好便便，我都共伊講好好按呢款，我講你莫嚇我哈嘛，我講啊，我講我係家庭好平啦，我講白我的心是過檳城嘛，我講只若說啥物事時，我欲轉來檳城嘛，我講按呢款你知，我講啊，我都無做啥物毋對，我是欲蹛活汝爾嘛，我講按呢款爾呀，你恬恬，你伊講嗯，伊講按呢款你知，毋了啦，你伊伊伊，我我我我我我我嘛我驚我嘛我驚，你毋通嚇我嘛，我驚，就是講按呢款你知。欸，你問講，你問講，我本驚，欸，你無在，你毋是講講，你是家己人還是毋是家己人？伊是因為你的啊，咱咱就講伊下晡時過身了嘛，咱暗暝起來咧靠尾，咱驚嘛，唔驚就是驚嘛，毋是？because 咱就講是無無可能的物件來啦，就有影起來叫你靠尾嘛，是毋是？你都共你講話講緊你明，你驚嘛，是毋是？你就，了過時，了了了到尾時，是講驚，本來刺激你知毋是講驚，是講驚，你毋是講驚，講伊欲來害你，啥物？你是驚講你是刺激你知？哎喲，because 捌知講是死刑的。哈哈。哈！你你伊伊伊都共你講你看嘛，你人家都無，你家己無刺激咩？你我真正刺激，但我毋講，伊我毋講，我感覺伊莫走你看我驚，我直直我直驚，我直講莫莫嚇我哈，莫莫嚇我驚哈，我講我驚哈，你莫嚇我呀，講你看伊講無嚇你來講你看你哦，你毋係去做小的物件來罵我，你看你就，你後底是我我我我嘛是開決予伊聽了咯，你講你應我你看。嗯，按呢款是啥物啊？了後底咧，我我我我感覺著伊行去看我的別个小妹按呢款，了都別个小妹伊慢慢行看看看按呢款的啊，看了後底時，我看伊行出去，無咧房間位啊，我手直直抾直直抾樣啊，我講我驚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 。欸，日本人伊我問你，你看著伊的時哦，你看著你嘛，還是你會看著伊面都平平哦？袂。伊上間攏知咱咱往辦過往開的時候，我開佇洗拍火，到底後尾 corridor 你知？對對對，我知講。伊伊是暗暗，伊白樣白樣，都會看著。你看著伊 silhouette 啦，silhouette 啦，你看著伊的形。哦哦，按呢款上間你知人行入咧房間，你你房間無開火，巴肚你門口你佇個 corridor 邊你開火，按呢款就拍按呢款啦。你會看著。伊伊行入來時，你會你會啊聽著伊聲呢？你你共你講話時，你是是頭腦內面你知講物件，還是你感覺著你耳仔聽著伊聲？真正真正明，真正真正真明喎！我講你，你知哦？了，咱就該共我講按呢明了，我嘛真正驚，媽媽我驚，你莫嚇我，我驚。別管你媽知嘛是著欲去食 sleeping pills。啊啦，就是對按呢，你知無啦？我本車 next day 時啊，我共我小妹人講，我講予伊聽別這條事的故事曉，你樣都應我物啊？喲啊，我人上較有感覺著，我試過感覺著，才買車我去。你知影小妹人講物啊？伊講毋是干焦，毋是干焦你驚，我人嘛驚，拍死嘛毋對。哎喲，笑死我！了了，我我我我小妹，伊伊伊會知我睏佇一个房間的本啊，伊當伊講，我我伊伊是伊伊伊無啊，毋知毋知伊上啊，伊講講按呢款，伊講哈，我感覺我昨昏我我我我感覺阿媽來看我咯，伊共我講按呢款，了我伊都伊講這句話時，我都 100% confirm 有影。哦哦，好好好。伊伊因為咱無講著伊毋知頭毋知尾，從伊入來，伊伊睏醒起來，我感覺昨昏阿媽來看我咯，伊講按呢款就係囡仔人來看我，按呢款就，哎，我囡仔條講按呢款，特別是我看是有影，係本了咱的故事就，我小妹講你你看我看你，哇，第二暝袂得閒，甲了走去跟阿跟阿老公那邊去行行，sleeping pill 了。無袂睏咯，嗬。 Tapi sleeping pill 會 work 啊，sleeping pill 會睏啊。欸啊，阿咪房攏無個了，睏睏較起 Straight satu kali sapu。了，我未我未看這個啊啊，柯看影有佇啊未？柯看影，柯看影通啊未？柯看影是未聽著我呀？妖。Hello，你聽著我聲？欸欸，聽著，你聽著我哦。通啊，你聽著，Hello。有哈哈，較欲講 before，欸，這兩禮拜啊，直直直直兩個月啊，直直斷啊。Hello，我聽到，continue 講。我聽到。然後我聽到個了，好啦，你講，咦，你是唔是冚你？誒，咗啦咗。係咪嚇？嚇。啊，小傑講。對啊。我覺得斷去啊，伊表示。小傑你講未？小傑你啊未問別叫 mute 你咪先。小傑未 mute 你咪啊？誒，我誒接話啲，誒接話啲。我對厝接我依都同你講。哈哈，OK OK，嚇，我未講幹嘛，你別再問啊。嗱嗱嗱，再我 continue 啦嚇。哈哈，OK。啊。 Hello，啊，OK，我講下，啊，你 after that 時，你就按怎解決？就嚟講，直直打我家己啊，你就，你就一一直直打我打到三擺，我嘛出山，你就，一出山好咧時啊，嘛是我人叫這個小馬和尚來洗厝咯，因為伊死佇厝的嘛，所以人萬當人講特別來厝洗洗厝啦，叫小馬和尚潑水落來洗咯，了我覺了嚇 bless 啦，了就是我覺了嘛是可以 bless 了，after that bless 好咧，even 免和尚去念經時啊，一直直抾我頭毛共家食位喎。掂掂抾我頭毛，掂掂搭我家食，掂抾抾我衫，抾我頭毛呢？反正，所以我打和尚念好咧，潑好水咧，毋是啊？我甲你和尚講啊，無這個故事攏是啊。我和尚啊，伊看過，伊無看我面，伊看我家食喎。哦。伊講咩？伊講，你來，伊叫我來呢，我苦咯啊！伊伊舉個伊 bag 會出來啊，伊毋知念念念啊，伊個家食毋知抾我物有咋？抾咧伊係入伊伊伊伊伊伊伊破蛋的這個黃色的 bag 內面啊。咧伊甲講，伊無佇了啊，我掠伊入去內面咧，伊講無事咧啦，伊講按呢款，咧咧咧 after 咧伊舉伊彼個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 伊彼個物物草啊物啊物啊，都拍拍我頭殼按呢款啊，但我坐了嘛咧久，有影無無人抾我咧喎，若無若無三日內面共你講啊，一直抾我，直抾我，直抾我按呢款有咋？哦哦哦，伊特別無佇。你你你再講你抾你是你媽還是別項物件啦？毋是，毋是我媽來。毋是啊！我講因點啊？我會記著，我我我記著，毋是我媽來，你就哦，哈，我會記著三間。係啦，啊啊！不要講啦，我我你感覺著，有一個有會感覺著，毋是啦，真正伊真正真正直接愛做亂，你愛愛寄你 attention 你啊，伊嘛愛抾你頭毛哈，嘛愛打你家食哈，嘛愛抾你衫，抾你衫尾啊，你直直抾你，直抾你家食，直叫你，直叫你，你就使咯。嗯嗯，我覺得你咪是教你回想講者嗬。我真正袂得閒了，因為 when 伊 bless 的厝的，點時我甲咧枯掉，予伊去潑水啊！你看潑水伊攏無驚，你就，欸，這邊去潑水，彼邊去水去，睇你荷里活得去動咱本啊！伊後尾抾你頭毛哦。哦哦你我家只後尾我徛後尾就無半人徛後尾，人再去抾我頭毛，直直抾我頭毛，是毋是？了我講袂得閒了，我我我我我相信有 something 啦，因為我甲和尚嗰陣時，和尚無看我面，和尚看我家只，我係 over 我 shoulder 有只。你伊伊伊又莫共講啥物本啊，伊舉手去我家食邊邊啊，三工毋知去抾啥物，念念念念，毋知抾啥物來係入伊 bag 啊，款咯。你講伊無佇了啦，伊講我帶入我 bag 咧，伊講伊無佇了，伊講講啊無事了，免煩惱，伊共講呢，伊也莫共講啥物事本。你有影無事，有影無事。哦，好個仔，好個仔，好個仔。哈！我我我後尾去坐咗單看咯，無有啥物事，我欲叫和尚喂，啊啥物事？我佇對在和尚，哎有影無事去，有影無無無半項去。哎喲，影共你講驚到完全啦，就講。比你阿妹無無做愈遐，你困的時，你阿妹無做愈啊，你困的時。哦，講講 Q 的時做無做我毋知啦。第二暝我 already 我 out 了啦，我老爸名物我都毋知啊啦。 Sleeping pill 的事啦。食那個是 sleeping pill 的事。哦哦哦，你無毋知啦。我問你，基本上伊，比方咱早時咱差不多欲冚台的，咱欲第第二話題來啊。你啊，你我問你，你你頭一暝感覺著物件 Q 的時，就是做工地時，頭一道感覺著著。第第二暝是，還是第二暝？無，我是講你頭一擺啦，頭一擺感覺著人 Q 的時。頭一道的時就是我媽來揣我一暝，連連佢哋四個日的暝啦，我媽來揣我對無？對。了了。就揣我了第二日，我嘛我嘛對去第二日欲做功德啊嘛，伊第三欲出山了嘛對。所以你第你頭第頭一暝是你媽你無想，所以第二暝是你開始講欲做功德時，去還是頭一道你感覺著人 Q 哈？OK OK OK，我知我知，是往時就比較你這做功德時，這這咧，我聽人講你瞓個了，人做這來啊，人聽著伊個物件，成日叫人鬼叫啊，物件是人個了做這來。伊伊袂啦，阿點過啊，啥物我毋知，佮伊啦毋知做啥物本啦，佢就。嚇，就是講好佳哉我第二暝係哦，嗰尾我人共你講啊做呐，我人食困藥啊，我人食到三擺七暝。哦，啊你驚啊？毋敢睏驚，共你講，伊伊伊，佇了你對個對共老君直直吐直直。人哋伊講啥物？如果伊人人講啊，伊伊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 頭第七，伊就都欲轉來的嘛。人哋話叫阮出來下彼个物件，佮了予伊伊伊伊伊過啊，伊物件，佮了伊欲轉來的嘛。伊講呢，都無驚咩？但咱嘛驚較準。啊，好好，欸，了了，等陣我我欲冚大啊，差毋多啊，日本佬伊你老豆共我講幹嘛？你就是在幹嘛係嘛？講我我我小大了本。呀，我真幹嘛咧？我有代表幹嘛的代表來會來喎？幹嘛的代表喎？我真是真是做到幹嘛的人看著我，咱特別咧福建講嘢是。係啦，哦，你幹嘛人講啦？我袂曉講啦，幹嘛？呀，你可能聽看，若是講你有物件講，你去 shopping 啊，啥物件，但是這這物件，若是你有聽著有物件欲講，講講。嗱，我我我我我講，if 我會 join，我 join 啦。因為我講我無咩物件講啦。別緊嚇。OK OK，了啊，感謝我這禮拜講幾個故事嘅邊日本老伊，到對老家都來共我講真好聽。了三百寶你現佇卡佇麥佇佇錯掉，你無啊，完全都無去當當。你衫咧，你過了係咪？他當掉。無啊，我穿無過了的衫。你你你是你是個單子，我就冚落去啊！你是啊，閣有我的沙巴的金蕉粿，毋是金蕉粿，沙巴的紅毛椒，感謝。然後閣有小鏡，小鏡在亂。啊啊，OK，點下。 Sorry sorry。小鏡，小鏡對厝啊，然後閣有啊，閣有陣仔確確爾直直拍袂通，毋知做麼事。了是佢啊，可能我感謝各位聽眾收聽，下禮拜咧，咱閣再對來邊咧福建聽啊，無相的話題。感謝各位聽眾，拜拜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 。這無聲，拜拜。欸，這無聲叫我邊咧福建哦，拜拜。